ވަޑައިން ތިއްބެވި އެންމެހާ ހާޒިރީން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وسخر لكم الليل والنهار والشمس والقمر والنجوم مسخرات بأمره. إن في ذلك لآيات لقوم يعقلون. وما ذرأ لكم في الأرض مختلفا ألوانه إن في ذلك لآية لقوم يذكرون. وهو الذي سخر البحر لتأكلوا منه لحما طريا وتستخرجوا منه حلية تلبسونها وترى الفلك مواخر فيه ولتبتغوا من فضله ولتبتغوا من فضله ولعلكم تشكرون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓާދިނީ އަލިފް އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ގްރޭޑް 7ގެ ދަރިވަރު މުޙައްމަދު ނޫޙު ބިން ޙަސަން. މި ޙަފްލާގެ އެޖެންޑާ ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު ޒުހައިރާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގެ އެންމެ ފުރަތަމަ ނަންބަރެއްގެ ގޮތުން މިއޮތީ ރަސްދޫ ސްޕޯޓްސް ކޮމްޕްލެކްސް މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރސް. ދެވަނަ ނަންބަރަކަށް މިއޮތީ އަލިފް އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ތިންބުރި އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި މަޝްރޫޢުގެ ސޮއިކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރސް. ދެން މިއޮތީ ރަސްދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި މަޝްރޫޢުގަ ސޮއިކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމްގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން މިއޮތީ ރަސްދޫގަ ޕާސްޕޯޓް ދޫކުރުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުން. މި ޚިދުމަތް ފައްޓަވާ ދެއްވުމަށް އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލްފާޟިލް ޢަލީ އިޙުސާންގެ އަރިހުން. ދެން މިއޮތީ ރަސްދޫގަ އައިޑީ ކާޑް ޕްރިންޓްކޮށް ދޫކޮށްދިނުމުގެ ޚިދުމަތް ފައްޓަވާ ދެއްވުން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން މިއޮތީ ރަސްދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރަސްދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލަރުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ތިބޭފުޅުން ނުކުމެވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ ރަސްދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން އިރާދަކުރެއްވީތީ މި ފެށި މަޝްރޫޢުތަކީ މިރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް މުހިއްމު މަޝްރޫޢުތަކެއް. އެ މަޝްރޫޢުތައް އަޅުގަނޑުމެން ވަރަށް އިސްކަންދީގެން ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދާނަން. ގެންގޮސް ނިންމާ އޭގެ ފުރިހަމަ ނަފާ ތިބޭފުންނަށް ލިއްބައިދޭނަން އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން ތިބޭފުންނަށް އަޅުގަނޑު އަރުވަން. އެއީ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކޮންމެހެން ކުރަން ޖެހިފަވާ ކަންތައްތައް. އެ މަޝްރޫޢުތަކުގެ ސަބަބުން ރަށަށް ވަރަށް ގިނަ ކުރިއެރުންތައް ލިބޭނެ ކަންތައްތައް. އަދި ރިޔާސީ އިންތިޚާބުގަޔާ އޭގެ ފަހުން ވެސް އަޅުގަނޑު ވެފަހުރި ވަރަށް ގިނަ ވައުދުތައް އޭގެ ތެރެއިން ހާސިލް ކުރެވިގެންދާ މަޝްރޫޢުތަކެއް އަދި ޚިދުމަތްތަކެއް. މީގެ އިތުރަށްވެސް މިހާރު ހިނގަމުންދާ ބައެއް މަޝްރޫޢުތައް، ޚާއްޞަކޮށް ބަނދަރުގެ މަޝްރޫޢު، މީ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކޮންމެހެން ކުރިއަށް ގެންދަން ޖެހޭ މުހިއްމު މަޝްރޫޢެއް. އެ މަޝްރޫޢުގެ ކަންތައް މިހާރު އަމަލީ ގޮތުން އެ ފެށިގެން އެ ދަނީ. މި މައްސަލަ، ބަނދަރަށް މި ދިމާވެފަވާ ބޮޑު މައްސަލަ ހައްލުކުރުމަކީ ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭ އެއް މައްސަލަ މި ރަށުގަ. އިރާދަކުރެއްވިއްޔާ ފަންނީ ގޮތުން، އިންޖިނިއަރިން ގޮތުން، ދާއިމީ ގޮތެއްގަ އެ މައްސަލައަށް އެންމެ ރަނގަޅު ހައްލެއް ލިބޭނެ ގޮތަށް އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މިހާރު އެ ފެށިގެން ދާ ގޮތަށް އަޅުގަނޑުމެން ހުއްޓާ ނުލާ ކުރިއަށް ގެންދާނަން. ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ބަނދަރުގެ މި ދަތިކަމުގެ މައްސަލަ ދާއިމީކޮށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ހައްލުކޮށްދޭނަން. ހަމަ އެއާއެކީގަ މިތަނުގަ އަޅުގަނޑުމެން ސޮއިކުރި މަގުހެދުން މަޝްރޫޢަކީ ވެސް ރައްޔިތުން އެދޭ ގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ މަޝްރޫޢެއް. ރައްޔިތުން އެދޭ ކޮންސެޕްޓަކަށް އެ މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. ތާރު ނާޅާ، ގާ ނާތުރާ ވެލި މަގު ފެން ހިނދޭ ނިޒާމު ގާއިމްކޮށްފަ އޮންނަ ގޮތަށް ކަމަށް ވަންޏާ އެގޮތަށް. ނުވަތަ މިދެންނެވި ދެގޮތުން ކުރެ ގޮތެއް ވިއްޔާ އެގޮތަށް. އަޅުގަނޑު މި ކުރަނީ ރައްޔިތުން އެދޭ ގޮތަށް ކުރާ މަސައްކަތް. އެހެންވީމަ، މަގުހެދުން މަޝްރޫޢު ވެސް ކުރިއަށް ގެންދާނީ މިރަށުގެ ތަރައްގީއަށް ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ ގޮތަށް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު މިއަދު މި ސޮއިކުރި ސްކޫލް މަޝްރޫޢަކީ ވެސް މިހާރު ހިނގަމުންދާ މަޝްރޫޢުގެ އިތުރަށް ރަށަށް ކޮންމެހެން ބޭނުންވެފައިވާ ސްކޫލް މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ތެރެއިން ސްކިލް ލެބާ، ކޮމްޕިއުޓަރ ލެބް، ޕްރޭޔަރ ރޫމް އަދި ލައިބްރަރީ ހިމެނިގެންދާނެ. އެހެންވީމަ މި ވަސީލަތްތައް ސްކޫލަށް އިތުރުވެގެންދާނެ. ހިނގަމުންދާ މަލްޓިޕާޕަސް ހޯލާ އަދި ސްކޫލަށް އިތުރުވާ، އެ އިމާރާތުން އިތުރުވާ ޖާގަ އިތުރަށް މިދެންނެވި ޖާގަތައް މި ސްކޫލް މަޝްރޫޢުން ވެސް އިތުރުވެގެން އެބަދޭ. އާދެ، އޭގެ އިތުރަށް ރަށުގެ ޓޫރިޒަމް، ލޯކަލް ޓޫރިޒަމަށް އަދި ޖުމްލަކޮށް ރައްޔިތުންގެ ބޭނުންތަކަށް ވެސް ބޭނުންކުރަން އޮތް ފިނޮޅު، މަޑިވަރު ފިނޮޅު ހިމާޔަތްކޮށް، ތަރައްގީ ކޮށްދިނުން. ނޫނީ ހިމާޔަތް ކޮށްދީ، އެ ފިނޮޅަކީ ތިބޭފުޅުންނަށް ބޭނުން ކުރެވޭ ގޮތަށް އޮންނަ ތަނަކަށް ހަދާދިނުމަކީ އަޅުގަނޑު ވެފައި ވައުދެއް އަދި ތިބޭފުޅުން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް. އެހެންވީމަ، މި މަޝްރޫޢަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް އިސްކަންދީގެން އެތަނުގެ ވަށައިން ޖިއޯ ބޭގްސް ޖަހާ، އެތަނަށް ވެލި އަރާ ގޮތަށް ތަރައްގީ ކޮށްދީ، ތިބޭފުޅުން ލޯކަލް ޓޫރިޒަމްގެ ބޭނުމަށް، ޕިކްނިކް ދިއުމާ ހުރިހާ ކަމަކަށް ބޭނުން ކުރެވޭ ގޮތަށް ވަރަށް އިސްކަން ދީގެން ހައި ޕްރަޔޮރިޓީ މަޝްރޫޢެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ އެ ފިނޮޅުގެ މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. ހަމަ އޭގެ އިތުރަށްވެސް މިރަށުގެ ބައެއްގޮތުގަ އަޅުގަނޑުމެން ކަނޑައަޅާފަ، ފަޅުތެރެއިން ކަނޑައަޅާފަ 200 ހެކްޓޭރުގެ ތެރޭގަ އަޅުގަނޑުމެން ވާނެ ގަރާރަކުން ކަނޑައަޅާފަ 200 ހެކްޓޭރު. އެ ފަޅުގެ ތެރޭގަ އަޅުގަނޑު ކުރިން ވައުދުވެފަ ވާނެ، ރަށަށް ބޭނުންވާނެ ބިން ހިއްކަދީ ރަށަށް ބޭނުންވާ އެކި ކަހަލަ ކަންކަމަށް، ގެދޮރުވެރިކަމަށް، ސިނާއީ އެހެން މަސައްކަތްތަކަށާ އެކީގަ ބޭނުންވާނެ ބިން ހިއްކަދޭނެ ކަމަށް. އެ މަޝްރޫއަކީ އިރާދަކުރެއްވިޔާ ދެންމެ މިދެންނެވި ދެ މަޝްރޫއު، ބަނދަރުގެ މަޝްރޫއާ މަޑިވަރު ފިނޮޅު ތިބޭފުޅުންނަށްޓަކާ ހިމާޔަތްކޮށްދީ ތަރައްގީކޮށްދިނުމުގެ މަޝްރޫއުގެ އިތުރަށް އެ މަޝްރޫއުތައް ނިންމާފަ އަޅުގަނޑުމެން މިދެންނެވި ފަޅުން އަޅުގަނޑުމެން މިރަށުގެ ބައެއްގޮތުގަ ކަނޑައެޅި 200 ހެކްޓަރުގެ ފަޅުގެ ތެރޭގަ އިތުރު ބިން ހިއްކުމުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން ފަށާނަން. އެ މަޝްރޫއު އެހެންނަމަސް ކުރިއަށް ދާނީ މިދެންނެވި ދެ މަޝްރޫއު ނިމުނީމަ. އެހެންވީމަ، މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިވަނީ ބޮޑެތި މަޝްރޫއުތައް ތަރުތީބުކޮށްފަ. ހަމަ އެއާއެކީގަ ދެންމެގަ މި ކުރިއަށް މި ސޮއިކުރެވުނު ހުރިހާ މަޝްރޫއުތައް ވެސް ބާރު ސްޕީޑުގަ ކުރިއަށް ދިޔުމުން، މިރަށުގެ ތަރައްގީއަށްޓަކާ ނުހަނު ގިނަ ކަންތައްތައް ހަމަޖެހިގެން ދިޔައީ. ކުޅިވަރުގެ ދާއިރާ، ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، މި ހުރިހާ ދާއިރާއަކުން. އިރާދަކުރެއްވިއްޔާ، މިދެންނެވި ކަންތައްތަކުގެ އިތުރަށްވެސް ހަމަ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން ނިންމާފަ މިވަނީ. މިސްކިތެއް އަޅަން ވެސް މިގޮތުން އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނެ. މިސްކިތް އެޅުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބިން ހަމަޖެހުނުހާ އަވަހަކަށް އެކަން ކުރިއަށް ދާނެ. އަޅުގަނޑުމެންނަށް މިހާތަނަށް މިނިސްޓްރީއަށް، އިސްލާމިކް މިނިސްޓްރީއަށް، މިނިސްޓްރީން އެދުމުން ބިން ދޭން އޭރުގަ މިހާތަނަށް ދެންމެގެ މީޓިންނުން އެ ތަފްސީލު އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. ދިން ބިމަކީ ނޫނީ ދޭން ހުށައެޅި ބިމަކީ އެތަނުގެ އިމާރާތެއް ހުރުމުގެ ސަބަބުންނާ އެކީގަ ކައުންސިލުން އަގެއް ކަނޑައަޅާފަ، އެ އަގު ދައްކާފަ އެ ބިން ލިބޭނެ ކަމަށް ވިދާޅުވި ބިމެއް. އެހެންވީމަ، ވަރަށް ބޮޑު އަގެއް ކިޔުއްވި. ދެން އެއްވެސް އަގެއް ހަގީގަތުގަ މިސްކިތެއް އަޅާކަށް މިހާތަނަކަށް އެއްވެސް ރަށަކުން އެ ބިމެއް އަގު ކިޔާފަ ދީފައެއް ނެތް. އަދި އޭގެ އިތުރަށް މި ފަހުން އަޅުގަނޑުމެން ލާމަރުކަޒީ ގާނޫނަށް މިގެނަ އިސްލާހުގެ ތެރެއިން ވެސް މިކަހަލަ ރަށަށް ބޭނުންވާ އަސާސީ ކަންކަމަކަށް އަގު ކިޔާފަ ބިމެއް ނުދެވޭނެ. ކުއްޔަށްވެސް އަދި ވިއްކާކަށްވެސް. އެއީ ކުނި، ފެން، ކަރަންޓު، ނަރުދަމާ، ސްކޫލް، ހޮސްޕިޓަލް، މިސްކިތް، ޕޮލިސް، މިފަދަ އެއްވެސް ހިދުމަތަކަށް ކައުންސިލުން ބިންދޭއިރުގަ އެއީ ރައްޔިތުންނަށް ރަށުގެ ތަރައްގީއަށް ކޮންމެހެން ބޭނުންވާ އަސާސީ ކަންކަމަށް ބިންދޭއިރު އެ ބިމަކުންނެއް އާމްދަނީއެއް ކައުންސިލުން އަނެއްކާ ހޯދާކަށް އެއީކީ ދެކޮޅު ޖެހޭ ގޮތެއް ނޫން، ހަމަޖެހޭ ގޮތެއް ނޫން. އެހެން އަޅުގަނޑުމެން ވާނީ މިފަހުން އެންމެ ފަހުން ގެނައި އިސްލާހުގަ މިކަން ސާފުކޮށް ބަޔާންކޮށްފަ އެ ބައެއް ކައުންސިލްތަކުން އެގޮތަށް ކަންކުރަމުން ދާތީ. އެހެންވީމަ، އެގޮތުން ވެސް އެ ބިމަކަށް ކުއްޔެއް އަދި އަގެއްވެސް ނުނެގޭނެތީ، އަޅުގަނޑުމެން އެދެން އެ ބިން ނޫނީ އެހެން ބިމެއް ނަމަވެސް ހަމަޖައްސާދެއްވަން، ހަމަޖެއްސުނުހާ ޖައްސަވާ ދެއްވިހާ އަވަހަކަށް އިތުރު މިސްކިތެއް، ޒަމާނީ އާ އިތުރު މިސްކިތެއް މިރަށުގަ ފެށުމަށް އަޅުގަނޑުމެން ތައްޔާރުވެފަ ވަނީ. އެ މަޝްރޫއު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވަން. އާދެ. އޭގެ އިތުރަށްވެސް ރަށަށް ރައްޔިތުންނަށް ފައިދާ ހޯދާދިނުމަށްޓަކާ، ކައުންސިލަށް އާމްދަނީ އިތުރުކޮށްދިނުމަށްޓަކާ، އޭގެ ސަބަބުން ރަށަށް ކައުންސިލަށް ރަށުގެ ރައްޔިތުންނަށް އޭގެން އާމްދަނީ ހޯދަން ލިބޭ މަގެއް ގޮތުގަ، މީގެ ވަރަށް ކުރީ ޒަމާނުން ފެށިގެން ޕޮލިސް ސްޓޭޝަނަށް ވަރަށް ބޮޑު ބިމެއް މިރަށުން ނަގާފަ އެބައޮވޭ. އެ ބިމުގެ އިރު ދެކުނުން 10,000 އަކަފޫޓު އަޅުގަނޑުމެން އެ ޕޮލިސް ބިމުން ވަކިކޮށް، ކައުންސިލާ އަޅުގަނޑުމެން ހަވާލު ކުރަން ނިންމާފި. އެއީ ވަރަށް ރަނގަޅު ލޮކޭޝަނެއް. އެހެންވީމަ، އެ ލޮކޭޝަން ކައުންސިލުން އޮންނަ އުސޫލަކުން ކުއްޔަށް ދޭން އިއުލާން ކުރިޔަސް، ޓޫރިޒަމް ބޭނުމަށް ވިޔަސް، އަދި އެހެން ބޭނުމަކަށް އިއުލާން ކުރިޔަސް، ރަނގަޅު އާމްދަނީއެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އޭރުން އެ ބިމުން ރައްޔިތުންނަށް ފައިދާވާ ކަންތައްތަކެއް ކޮށްދެވޭނެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ކައުންސިލްތައް ބާރުވެރިކުރަން، ކައުންސިލްތަކަށް އާމްދަނީ ލިބޭނެ ގޮތްގޮތް އިތުރުކުރަން. އަދި ރައްޔިތުންނަށް ވެސް، އިންޑިވިޖުއަލް ވަކިވަކި ފަރުދުންނަށް ވެސް އާމްދަނީ ލިބޭނެ ގޮތްތައް އިތުރުކޮށްދޭން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަންތައް އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން. އާދެ، މި ކަންކަމާގެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށްދާނަން. އިރާދަކުރެއްވިއްޔާ އެކަންކަން ހަމަ މި ދެންނެވި ގޮތަށް ހަމަ ވަރަށް ހަލުވިކަމާއެކީގަ ހުރިހާ ވުޒާރާތަކުން، ހުރިހާ ކުންފުނިތަކުން ކުރިއަށް ގެންދާނެ. އާދެ، އަޅުގަނޑު މިހާރު ދެވަނަ ފަހަރަށް މި ރަށަށް މި އައީ. އިރާދަކުރެއްވިއްޔާ މި ދެންނެވި އަދި މި ފެށުނު ސޮއެކުރެވުނު ގިނަ މަޝްރޫއުތަކެއް ވަރަށް ބާރު ސްޕީޑުގަ ގޮސް ނިންމާ، އެ ނިންމުމުގަ ބައިވެރިވާން ތިންވަނަ ފަހަރަށް ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ ވަކިވެލާނަން މިއަދު ދެން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން ރަސްމިއްޔާތު ނިމުމުގެ ގޮތުން ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގެން ދެއްވުން އެދެން ގައުމީ ސަލާމުގަ ބައިވެރިވެލެއްވުމަށް. ސަލާމް.